叫煲劇之神。朝早起身的一句話要去按摩先，化妝衫近緊要新買嘢，從來唔使諗。唇膏收得緊貼身，鞋櫃早已爆到暈，鞋盒多到似星塵，揾起上嚟都暈暈吧。按摩架一日已成癮，孖屎緊要日日新，勞工假一聽冇得瞓，街市買餸兩頭騰。BB 啊，影部劇購物已成癮，日日唔去煲劇都會身痕。佢七號應佢老公成日俾佢揾笨，假期壽命老公要去買餸肉，其煲劇先會止痕。佢就係煲劇之神，叫華欣。三更半夜神冇英明唔使瞓，晚晚電視 No.1 煲劇燒到發自騰，凌晨2點都唔使瞓，老公整晚就自己踩情尋，老公要叫高，佢總是笑着說成日話得多陣，從話懶閒先係上等人。按摩架日日已成癮，孖屎緊要日日新，勞工假日後命緊街市買餸喺於浮雲。BB 啊，興煲劇買嘢已成癮，每日都要掃貨先會止痕，煲劇之王牙英屋企煲劇先會止痕，佢就係煲劇之神，叫華英。三更半夜神無英明上等人。BB 係我家老婆駁嘴緊係冇我份，1、2、3轉台，唯有一日按遙控，苦手又要清神，唯有祈求佛祖嚟逗逗世人。我呢頭髮線在船梯。